Welcome to Cook with Prasanna channel and click the bell icon for more videos and subscribe to my channel. రెడ్ క్యాబేజీ ఫ్రై తయారు చేసుకునే విధానం చూపిస్తాను చూడండి. కట్ చేసి పెట్టుకున్న క్యాబేజీ, నానబెట్టి పెట్టుకున్న కందిపప్పు, ఎండుమిరపకాయలు, ఆవాలు, జీలకర్ర, పచ్చెనపప్పు, కరివేపాకు, మినప్పప్పు, పసుపు, కారం. ఇలా క్యాబేజీ కట్ చేసుకొని కుక్కర్లో వేసుకోవాలి. అందులో సరిపడా ఉప్పు వేసుకొని తగినన్ని నీళ్లు పోసుకొని కుక్కర్ మూత పెట్టి 1-2 విజిల్లు ఉడికించుకోవాలి. ఇలా బాగా ఉడికాక అందులోంచి నీళ్లు తీసేసి క్యాబేజీ పక్కన పెట్టుకోవాలి. అలాగే మనం నానబెట్టి పెట్టుకున్న కందిపప్పు కూడా హాఫ్ బాయిల్ చేసుకొని పక్కన పెట్టుకోవాలి. చితక్కొట్టుకు పెట్టుకున్న వెల్లుల్లి రెబ్బలు, కరివేపాకు కూడా ఒక ప్లేట్లో పెట్టుకొని రెడీ చేసుకోవాలి. తరువాత స్టవ్ వెలిగించి తవ్వ పెట్టి అందులో ఒక 3 స్పూన్లు ఆయిల్ వేసుకొని ఆయిల్ బాగా వేడెక్కాక ఆవాలు, జీలకర్ర, పచ్చెనపప్పు, మినపప్పు, ఎండుమిరపకాయలు తుంచేసుకొని పోపు రెడీ చేసుకోవాలి. ఇలా బాగా వేగాక అందులో చితక్కొట్టు పెట్టుకున్న వెల్లుల్లి రెబ్బలు, కరివేపాకు వేసి అవి కూడా బాగా వేగేంత వరకు వేయించుకోవాలి. మనం ముందుగా నీళ్లు తీసేసి పెట్టుకున్నాం కదా క్యాబేజీ, అది పోపులో వేసుకోవాలి. చూడండి, ఆ రెడ్ క్యాబేజీ ఉడికిన తర్వాత కొంచెం బ్లూయిష్గా వస్తుంది. అది వేసి పోపు బాగా కలిసేటట్లు బాగా కలుపుకొని ఒక 2 నిమిషాలు వేయించుకోవాలి ఆయిల్లోనే. తర్వాత అందులో కొంచెం పసుపు, కొంచెం కారం వేసి బాగా క్యాబేజీకి బాగా పట్టేటట్లు కలుపుతూ ఫ్రై చేసుకోవాలి. ఇలా బాగా వేగింది కదా క్యాబేజీ. తరువాత మనం ముందుగా ఉడికించుకున్నాం కదా, హాఫ్ బాయిల్ చేసుకున్నాం కదా కందిపప్పు, అది కూడా వేసుకొని బాగా కలిసేటట్లు క్యాబేజీ, కందిపప్పు అన్నీ బాగా కలిసేటట్లు కలుపుకొని చూస్తున్నారు కదా, ఇలా బాగా కలిసేటట్లు బాగా కలుపుకోవాలి. తర్వాత లాస్ట్లో మనం ఉప్పు అడ్జస్ట్ చేసుకుని ఇలా కొంచెం వేసుకొని లాస్ట్లో బాగా కలిపి ఉప్పు కలిసేటట్లు కలుపుకొని ఒక బౌల్లోకి తీసుకొని కొత్తిమీరతో డెకరేట్ చేసుకొని సర్వ్ చేసుకుంటే చాలా బాగుంటుంది. ట్రై చేసి చూడండి. థ్యాంక్ యూ. Thank you for watching and please subscribe to my channel and see you in my next video.